안녕하세요. 부부새끼 흰자입니다. 자, 흰자 타임. 오늘 소개해드릴 살림 팁은 선정리에 관련된 겁니다. 충전 케이블 많으시죠? 엄청 많은데요. 이렇게 충전을 하면 이게 너무 길어요. 너무 길어서 걸리적거립니다. 이게 막 이렇게 지저분하고. 그래서 연필에다가 이렇게 한번 감아줍니다. 이거를 아주 촘촘하게 이제 일정하게 감아줘야 모양이 나중에 일정하게 동글동글동글하게 돼지꼬리가 나오겠죠. 노른자 씨 혹시 우리 집에 고무줄 있나요? 벨크로 우리 있죠? 벨크로 여기다. 하나 더 있나요? 벨크로 필요 없잖아. 있으면 좋으니까요. 벨크로 없는 집은 어떻게 할 거야? 고무줄도 있고. 그러니까 벨크로 없이 해봐. 고무줄 없이도 해봐. 그러면 이거를 지들끼리 묶어줍니다. 이렇게 한번 묶어서 당겨주면 뭐 풀리진 않아요. 풀리진 않고 백숙이 다리를 꼬고 있는 느낌이 좀 드네요. 자, 헤어드라이기로 이제 한번 이렇게 쫙 한번 해줄 거예요. 자, 그렇죠. 이런 데는 가급적 만지지 마시고 뜨거울 것 같으니까. 자, 이렇게 이제 한 2분 했는데 요거를 차가운 데서 한번 식혀줘야 돼요. 이거를 어떨까? 냉장고에 한번 넣어볼까요? 냉장고에 한번 넣어주시기 바랍니다. 자, 노른자를 보냈습니다. 5분 이상 식은 것 같아요. 냉장고 안에서. 그래서 한번 요거를 이제 풀러 보겠습니다. 자, 두둥. 자, 오, 와우, 어메이징. 바로 이거죠. 이렇게 짧아졌어요. 그래서 충전을 하더라도 시뮬레이션 한번 해볼까요? 자, 이렇게 해서 이렇게 딱 꽂았을 때 아주 깔끔하게 떨어지겠죠? 다 했어? 다 했는데. 이것도 해봐. 많이 준비가 돼 있었네. 많이 준비가 돼 있었네요. 계속 하는 거야. 그럼 오늘 밤새 케이블을 말아야 될 수도 있겠네요. 집에 있는 케이블은 다 아는 거지. 자, 지금 회장님이 시키니까 뭐 해야죠. 열심히 하겠습니다. 네. 저기 노른자 씨 앉아서 뭐 합니까? 놀지 말고 이거 빨리 냉장고에 드세요. 참 귀찮게. 욕한 겁니까? 아이씨 말잖아. I see. 알겠다는 얘기죠. 네. 노른자 영어도 잘하네요.